ফ্ৰেণ্ড কি খবৰ? নিশ্চয় ভালে, মোৰো ভাল। ধ্ৰুৱ অন্য এটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মাহঁতৰ ওচৰতে ইটা ভূটা আছে। ইটানো কেনেকৈ বনায় সকলোখিনি দেখাম, ব'লকচোন কেনেকৈ বনায় আপোনালোকে চাব দেই, ইটাবিলাক কেনেকৈ বনায়। ব'লক ভিডিঅ'টো তেন্তে আৰম্ভ কৰোঁ। দেখিছে নহয়, দেখিছে নাই? জুম কৰি দেখাইছোঁ, দেখিছে নাই? মই ওচৰলৈ যাম বাৰু, দেখাম। এইবিলাক সকলোবোৰ এইবিলাক ইটা ভূটা হয়, দেখাবলৈ আহিছোঁ। এইবিলাক দেখিছে নাই? ইটা বনাই থৈ দিছে কেঁচাকৈ। এইবোৰ এতিয়া এইখিনি ক'লৈ যাব এতিয়া? অঁ, এইখিনি কি এতিয়া গৰম কৰিবগৈ ন? অঁ, দেখিছে নাই? গোটেই অকল ইয়াত কেঁচা ইটা বনায়, আৰু যোনটো যেন পোৰে সেইটো বেলেগ চাইডে বনায়। এতিয়া কেঁচা ইটা বনোৱাটো আপোনালোকক এতিয়া দেখাবলৈ গৈ আছোঁ, ব'লকচোন কেনেকৈনো বনায়। এইখিনি বনাই থৈ দিছে, কিন্তু কেনেকৈ বনায় সকলোখিনি দেখাম, ব'লক। এতিয়া এইটো দেখিছে নহয়, ইয়াতে ঢালি, এইটো দেখিছে নাই? ইয়াত নাম চাম চব লিখা আছে। এইটো বনাব এতিয়া। आयुर्वेदा अपनाएं, केमिकल वाली दवाओं के चक्कर में ना पड़े। ये असर तो जल्दी करती हैं, लेकिन ये पीछे छूट जाती हैं कभी न ठीकने वाली समस्याएं। 40 की उम्र से ज्यादा वाले पुरुषों को खासकर केमिकल वाली दवाओं का सेवन नहीं करना चाहिए, क्योंकि इस उम्र में समस्या सिर्फ गंभीर ही नहीं होती, बल्कि ठीक होने में भी वक्त लगता है। इससे ही शादी तक आ जाती है और समाज में मजाक बन के रह जाते हैं। आयुर्वेद में पुरुष समस्याओं के लिए बताया जाता है कि ये पित्त दोष के कारण होता है। जब हमारे शरीर में ज्यादा गर्मी हो जाती है, या आयुर्वेद में इसे अग्नि बोलते हैं, जो ज्यादा मात्रा में होती है, तब ये पुरुषों के उन हिस्सों से जुड़े जो टिश्यूज होते हैं। আপোনালোকেতো ইটা কিনিছে, কিন্তু বহুতেতো ইটা কেনেকৈ বনায় নাজানে ন। এই তাকে বোলে আপোনালোকক দেখাবলৈ আহিলোঁ। नीचे पहुंच ही नहीं पाता, जिसके कारण ইমান ধুনীয়াকৈ বনি গৈছে, দেখিছে নাই? ना कर पाना, ईडी पीई जैसी समस्याएं। আপোনালোকে নাভাবিব যেন এই ইটা বনোৱাটো বহুত সহজ, কাৰণ এওঁলোকেহে গম পায় ৰাতিপুৱাৰ পৰা দিনটো কিমান কষ্ট কৰি খান্দি আনি গোটেইখিনি। সেই বহুতে ভাবে ইটা বনোৱাটো বহুত সহজ, কিন্তু নহয়। কাৰণ চাওক, এইবিলাক ক'ৰবাৰ পৰা খান্দি আনি আকৌ এইবিলাক কোমল কৰি এইবিলাক কিমান দেখিছে নাই? ইমান কষ্ট কৰিছে। हमेशा के लिए हो सकती हैं। आयुर्वेद के जरिए इन दोषों पर काम किया जा सकता है, लेकिन जब समस्या गंभीर हो, उम्र ज्यादा हो, शरीर कमजोर हो, तो दवा भी तो